Gita, chapter 10, 14. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Krishna, Krishna Krishna, Hare Ram, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Ram, Ram Ram, Hare Hare. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. అందరికీ స్వాగతం, సుస్వాగతం. ప్రణామం. హరే కృష్ణ మాత. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధాకృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు మనము చతుర్దశ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయం త్రయోదశ అధ్యాయంలో ఏం చెప్పారు భగవంతుడు? క్షేత్రజ్ఞయోరేవ అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం అని చెప్పారు. దేహానికి కానీ దేహముని తెలుసుకున్నవాడికి కానీ, అంటే క్షేత్రాన్ని క్షేత్రం గురించి తెలిసిన వాడెవరు? క్షేత్రజ్ఞుడు. ఆ క్షేత్రజ్ఞుడికి కానీ గల భేదం జ్ఞానచక్షువులచే చూచి భౌతిక ప్రకృతి యందలి బంధం నుండి విముక్తి విధానమున ఎరుంగజాలిన వారు దివ్య గమ్యాన్ని చేరతారు. ఈ దేహం అంటే ఏంటి? ఆత్మ అంటే ఏంటి? పరమాత్మ అంటే ఏంటి? ముగ్గురి గురించి కూడా తెలుసుకున్నప్పుడు వాళ్ళు ఆ భగవంతుడి మార్గాన్ని అనుసరిస్తారు. ఆ లక్ష్యాన్ని చేరుకోవడానికి
ప్రయాణం అనేది మొదలవుతుందన్నమాట. దివ్య గమ్యాన్ని చేరుకుంటారు కూడా. ఇప్పుడు మనము చతుర్దశ అధ్యాయంలో గుణాతీతుడివై యుద్ధం చెయ్యి అని చెప్తున్నారు భగవంతుడు. గుణత్రయ విభాగ యోగం, గుణత్రయ విభాగ జ్ఞాన మహిమ గురించి 1-2 శ్లోకాల్లో చెప్పుకుంటాము. 3-4 శ్లోకాల్లో చరాచర జీవులు ఎల్లరికీ ప్రకృతి తల్లి, భగవంతుడు తండ్రి అనే విషయాన్ని గురించి చెప్పుకుంటాము. తర్వాత 5వ శ్లోకం నుంచి 13వ శ్లోకం వరకు సత్వరజస్తమో గుణాల యొక్క స్వరూప స్వభావాల గురించి, 14 నుంచి 18 వరకు ఆ గుణాల యొక్క ఫలితాలు, స్వభావము, మరణానంతరం కర్మల ఫలితం, ప్రభావం, గమ్యం. తర్వాత సత్వగుణంలో ఎలా ఉంటుంది, రజోగుణంలో ఎలా ఉంటుంది, తమో గుణంలో ఎలా ఉంటుంది, ఆ మరణానంతరం గమ్యం ఏ విధంగా ఉంటుంది అనే విషయాన్ని గురించి చర్చించుకుంటాము. 19 నుంచి 20 వరకు గుణాతీతుడు భగవంతుడిని పొందుతాడు. తర్వాత 21 నుంచి 27వ శ్లోకం వరకు గుణాతీతుడి లక్షణాల గురించి చెప్పుకుంటాం. హరే కృష్ణ. ఇది ఈ అధ్యాయం యొక్క సారాంశం అన్నమాట. ఈరోజు మనం చెప్పుకోబోయేది. కృష్ణ హరే కృష్ణ కృష్ణ ఇన్నట్లాగే ఎన్పిపిటి మళ్ళీ వాళ్ళు కూడా ఇదే ఓ హరే కృష్ణ భగవంతుడా. 14వ అధ్యాయం. ఓం శ్రీ పరమాత్మనే నమః. చతుర్దశాధ్యాయః. గుణత్రయ విభాగ యోగః. గుణత్రయ విభాగ యోగం, ప్రకృతి, త్రిగుణాలు. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిమితో గతాః. భగవంతుడు చెప్తున్నారు, దేనిని తెలుసుకొని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారు, అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన దివ్య జ్ఞానాన్ని తిరిగి నీకు తెలియజేస్తాను అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇక్కడ జ్ఞానాల్లోకెల్లా ఉత్తమమైన జ్ఞానం తెలియజేస్తాను అని చెప్పినని చెప్తున్నారు. ఇప్పుడు ఒక చిన్న స్టోరీ చెప్పుకుందాం మనం. ఒక అడవి ఉందిట. అడవిలో ఒక కోతి చాలా సంతోషంగా తిరుగుతూ ఉన్నది అన్ని చోట్ల కూడా. దానికి కావాల్సిన పండ్లు కనిపిస్తే ఆ పండు చెట్టు ఎక్కుతుంది, చక్కగా కోసుకుంటుంది, తింటుంది, ఆ చెట్టు మీద కూర్చొని ఎంజాయ్ చేస్తున్నది చక్కగా. కానీ దానికి ఒకరోజు చెట్టు కింద పెద్ద సీసాలో డ్రై ఫ్రూట్స్ అన్నీ కనిపించినాయి. దానికి తెలుసు అవి డ్రై ఫ్రూట్స్ అని. ఆశతో తిందామని దబదబా చెట్టు దిగి వచ్చి కూర్చుంది అక్కడ. ఆ డ్రై ఫ్రూట్స్ ఉన్న జార్లో చేయి పెట్టింది, ఆ సీసాలో. చేతి నిండా ఫ్రూట్స్ తీసుకున్నది. చెయ్యి బయటికి తీద్దామంటే రావట్లా, ఇరుక్కుపోయింది అందులో. ఆ డ్రై ఫ్రూట్స్ వదిలితే కానీ ఆ చెయ్యి బయటికి రాదు. డ్రై ఫ్రూట్స్ వదలడానికి దానికి ఇష్టం లేదు, కోరిక, అవి తినాలి అనే కోరిక, కామం. దాని మూలంగా అది చిక్కుబడిపోతుందన్నమాట వేటగాడి చేతిలో. చిక్కుబడిపోయి వాడు ఎట్లా చెబితే అట్లా నడుచుకుంటూ వాడు చెప్పినట్లు వినాలన్నమాట, తిండి తిన్నా తినకపోయినా. అంటే హ్యాపీగా ఆనందంగా ఉండాల్సినటువంటి ఆ కోతి ఆ విధంగా పట్టుబడిపోయింది. అంటే ఏంటి? ఇంద్రియాల తృప్తి కోసం. అది గుణాల ప్రభావం, రజోగుణం, కోరిక, కామం. రజోగుణ ప్రభావం మూలంగా తమో గుణం ఆవరించింది దాన్ని. నాకేం కాదు అనే, ఏమైనా అవుతుందేమోననేది కూడా అది ఆలోచించలేకపోయింది. వెళ్ళిపోయి సత్వగుణంలో ఉండి హాయిగా ఉన్న కోతి
వాడి చేతిలో పడి అవస్థల పాలైంది. అదేవిధంగా మనం కూడా జీవాత్మ కూడా అవిద్య ఆవరిస్తుందనమాట గుణాల ప్రభావం మూలంగా. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు, దేనిని తెలుసుకుని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారు. అట్టి సమస్త జ్ఞానాలలో ఉత్తమమైన ఆ దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు ఇస్తాను అంటున్నారు. జ్ఞానాల్లోకెల్లా ఉత్తమమైన జ్ఞానం, ఇది చాలా ఉత్తమమైన జ్ఞానం. ఈ జ్ఞానం ద్వారా అనేకులు పరిపూర్ణత్వాన్ని పొందారు. ఈ జ్ఞానం ఏంటి? సత్వ రజస్తమో గుణాలతో మనకు దేహాలు ఏర్పడ్డాయి. ఈ దేహాలన్నీ కూడా సత్వగుణం, రజోగుణం, తమో గుణం, తర్వాత 23 ఎలిమెంట్స్తో మనకి ఈ దేహం ఏర్పడ్డది. ఈ దేహం ఏర్పడిన తర్వాత ఈ దేహ విషయాలు గురించి మనం 13వ అధ్యాయంలో 27వ శ్లోకంలో 22వ శ్లోకంలో చెప్పుకున్నాం. ఏంటంటే కారణం గుణసంగస్య. ఈ గుణాల ప్రభావం వలన రకరకాల సంస్కారాలు కలుగుతూ ఉంటాయి మనసులో, చిత్తంలో. సత్వగుణము, రజోగుణం, తమోగుణం మూలంగా సంస్కారాలు అంటే కోరికలు కలుగుతూ ఉంటాయి. ఆ కోరికలు కలిగినప్పుడు జీవాత్మకి దేహాలు ఏర్పడుతూ ఉంటాయి. ఆ కోరికలతోనే ఆ ప్రకృతి యోని ద్వారా వచ్చినటువంటి ఆ కోరికల మూలంగా ఆ కోరికలకి సంబంధించినటువంటి పనులు చేస్తాం మనం. ఆ పనులన్నీ చేసినందువల్ల మనకి బ్రహ్మగారు తీసుకుంటారనమాట. వీడి కర్మలు ఏంటి అన్నది చూస్తారు. చూసి వాళ్ళకి ఆ దేహం ప్రాప్తించేట్టుగా చేస్తారు. వాళ్ళు చేసిన కర్మానుసారంగా దేహం ప్రాప్తిస్తుంది అనమాట. ఈ గుణాలతో ఇంద్రియ పదార్థాలు ఏర్పడతాయి. ఈ పదార్థాలతో భోగించటం వల్ల రకరకాల దేహాలు ఏర్పడతాయి. ఈ అధ్యాయంలో ఇదే విస్తారంగా చెప్పుకుంటాం మనం. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఆ విధముగా స్థిరుడైన వారు సృష్టి సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కారు. అజ్ఞానం అంటే ఏంటి? ఆత్మజ్ఞానం. ఆత్మ అంటే ఏంటి? శరీరం అంటే ఏంటి? పరమాత్మ అంటే ఏంటి? ఆత్మకి దేహానికి సంబంధం ఏంటి అనేది ఎరిగినవాడు. దేహం వేరు, ఆత్మ వేరు. ఆత్మ ఎప్పుడు కూడా భగవంతుడి సేవలో నియుక్తం కావాలని కోరుకుంటుంది. ఇదే జ్ఞానం అంటే. ఈ జ్ఞానం ఎవరికైతే కలుగుతుందో వాళ్ళు సృష్టి సమయంలో మళ్ళీ జన్మించరట, ప్రళయ సమయంలో తిరిగి రారు. మళ్ళీ ప్రళయం వచ్చినప్పుడు మళ్ళీ వాళ్ళకి మళ్ళీ కూడా నశించిపోయి మళ్ళీ రావడం ఇవంతా ఉండదన్నమాట వాళ్ళకి. ఎందుకు? వాళ్ళు భగవద్ధామానికి చేరుకుంటారు కదా, కాబట్టి వాళ్ళకి ఈ సృష్టి స్థితి లయాలతో వాళ్ళకి సంబంధం లేదు. ఈ జ్ఞానం పొందిన జీవాత్మ అవిద్యల నుంచి బయటపడితే భగవంతుని లాంటి స్థితిని పొందుతారు. గుణాతీత శక్తి అన్నమాట. గుణాతీత స్థితి. గుణాతీతులుగా మారిపోతారు. అంటే సచ్చిదానంద స్థితి, ఆనందాన్ని పొందుతూ ఉంటారు వాళ్ళు ఎప్పుడూ కూడా. అట్లా ఉన్నప్పుడు వాళ్ళకి మోక్షం తర్వాత స్థితి ఇక్కడ చెప్పబడింది. ఆ ఆనందాన్ని పొందుతారనమాట. మోక్షం తర్వాత వాళ్ళకి ఆ ధామానికి చేరుకుంటారు కదా, వాళ్ళకి సచ్చిదానంద స్థితి. ఎప్పుడు కూడా ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఇంక వేరే దేనితో కూడా సంబంధం లేదు వాళ్ళకి.
మమ యోనిర్మహ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరతకుమారా, బ్రహ్మము అని పిలువబడే మహతత్వమే పుట్టుకకు కారణము. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను. భగవంతుడు చెప్తున్నారనమాట. అంటే మూడు మూడు పురుషావతారాల గురించి నిన్న కూడా చెప్పుకున్నాం మనం. కారణోదకసాయ విష్ణువు, మహావిష్ణువు నుంచి మూడు పురుషావతారాలు వస్తాయి. అవి ఏంటంటే కారణోదకసాయ విష్ణువు, గర్భోదకసాయ విష్ణువు, క్షీరోదకసాయ విష్ణువు. ఈ కారణోదకసాయ విష్ణువు శరీరం నుంచి స్వేద జలం వస్తుంది. ఆ స్వేద జలం ఏర్పడుతుంది. ఆ స్వేద జలం ఏర్పడిన తర్వాత ఈ కారణోదకసాయ విష్ణువు ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా, ఉచ్ఛ్వాసం అంటే మన ఊపిరి పీల్చుకున్నప్పుడు వాళ్ళకి ఆ కారణోదకసాయ విష్ణువు ఊపిరి పీల్చుకున్నప్పుడు మొత్తం లయమైపోతుంది భౌతిక జగత్ అంతా కూడా. ఊపిరి వదిలినప్పుడు మళ్ళీ అంతా కూడా సృష్టి జరుగుతుందన్నమాట. అంటే బ్రహ్మగారి 1000 సంవత్సరాలు పగలైతే 1000 సంవత్సరాలు రాత్రి. ఇప్పుడు అలా కారణోదకసాయ విష్ణువు నుంచి ఆ ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా మొత్తం అన్నీ కూడా జీవాత్మలు, 23 తత్వాలతో కూడినటువంటి జీవాత్మలు ఆయన దృష్టిపాతం చేస్తారు ప్రకృతి మాత మీద. అందులో ఏర్పడతాయి 23 తత్వాలతో శుద్ధలు అనమాట. ఆ శుద్ధలుగా మట్టి అనమాట. మట్టి ముద్దలు ఎలా ఉంటే అలా అలా బ్రహ్మాండంలో అవన్నీ కూడా జీవాత్మలు శుద్ధల రూపంలో అక్కడ ఏర్పడతాయి దేహాలు. ఆ దేహాల స్టార్టింగ్ ఇదన్నమాట. ఇప్పుడు ఆ దృష్టిపాతమే అంత జగత్తుని ఏర్పాటు చేసినప్పుడు భగవంతుడి దృష్టి మన మీద పడితే మనం ఎక్కడుంటాము ఆలోచించండి. ఒక్కసారి దాన్ని చూడమని చెప్పి నన్ను అడుగుతాం ఆయన్ని కదా. ఆయన దృష్టి మన మీద పడితే డైరెక్ట్గా మనం ఆయన పాదాల దగ్గరికి చేరుకుంటాం. ఆయన దగ్గరికి వెళ్ళిపోతాం ధామానికి. అట్లా అదేంటంటే ఆయన దగ్గర నుంచి ఆ భగవంతుడి నుంచి, అంటే మహావిష్ణువు అంటే ఏంటి, ఫస్ట్ అసలు స్టార్టింగ్ కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడి నుంచి ఇవి ఏర్పడ్డాయి పురుషావతారాలు. తర్వాత ఈ పురుషావతారాల నుంచి కారణోదకసాయ విష్ణువు నుంచి గర్భోదకసాయ విష్ణువు వస్తారు. గర్భోదకసాయ విష్ణువు వచ్చిన తర్వాత ఆయన గర్భంలోకి ఈ ప్రకృతి మాతలో ఉన్నటువంటి ఇవన్నీ కూడా ఆ 23 తత్వాలతో కూడినటువంటి ఆ ముద్దలన్నీ కూడా గర్భోదకసాయ విష్ణువులో ప్రవేశింపబడతాయి గుణాల మిళితంగా, కర్మల మిళితంగా. ప్రవేశపెట్టబడినప్పుడు అక్కడి నుంచి ఒక నాళం బయలుదేరుతుంది. పుష్పం యొక్క తూడు, పుష్పం యొక్క తొడిమ అంటారు కదా, ఆ తొడిమ పైకి వెళ్ళి ఒక పుష్పం వస్తుంది. అదేంటి, కమలం ఏర్పడుతుంది. తర్వాత ఈ గర్భంలో నుంచి విరాట్ పురుషుడు వస్తాడు. గర్భోదకసాయ విష్ణువు గర్భంలో నుంచి విరాట్ పురుషుడు వచ్చి ఆయన ఆ నాళంలోనే ఉంటారు. అనేక తలలు ఏ విధంగా అయితే గర్భోదకసాయ విష్ణువుకు ఉన్నాయో అదేవిధంగా విరాట్ పురుషుడికి కూడా అనేక తలలు ఉంటాయి. అనేక తలలు, అనేక చేతులు, అవన్నీ కూడా ఉంటాయి. అక్కడ ఆ విరాట్ పురుషుడి నుంచి ఆ పైన తల మీద ఒక తామర పుష్పం వస్తుంది. ఈ నాళం ఉంది కదా, ఈ నాళానికి పుష్పం వస్తుంది. అది విరాట్ పురుషుని దాటిపోతుంది అనమాట. ఆ తల మీద ఏర్పడుతుంది. ఆ తర్వాత అక్కడ బ్రహ్మగారు వస్తారు. ఆ బ్రహ్మగారు వచ్చిన తర్వాత ఆయన కిందికి వస్తారు. కిందికి వచ్చి బొడ్డు దగ్గరికి వచ్చి చూస్తారు. చూసేటప్పటికి ఆయనకి ఏమర్థం కాదు, బాగా విపరీతంగా సముద్రం పొంగి పొర్లుతూ ఉంటుంది అలలతో ఉండేటప్పటికి చూసి, అమ్మో ఇక్కడేదో సముద్రం ఉందే, మనం జారితే కష్టమైపోతుంది, దాంట్లో పడిపోతాం అని చెప్పని ఆయనకి భయం కలుగుతుంది. వెంటనే పైకి వెళ్ళిపోతారు. ఆయన ఆ పద్మంలో వెళ్ళి కూర్చుంటారు. కూర్చున్న తర్వాత భగవంతుడి ఆదేశం వినిపిస్తుంది, తపస్సు చెయ్యి అని. తపస్సు కూడా ఆయన చేయిస్తారు బ్రహ్మగారి చేత. ఆ తపస్సు చేస్తారు బ్రహ్మగారు. తపస్సు చేసిన తర్వాత ఆ బ్రహ్మగారికి
సృష్టిని చెయ్యి అని చెప్పినని ఆదేశిస్తారు భగవంతుడు. ఆ సృష్టి చెయ్యి అన్న తర్వాత ఆ సృష్టి కార్యాన్ని అంటే భగవంతుడిది చేసిన సృష్టి సర్గ అయితే బ్రహ్మగారు చేసే రెండవ సృష్టి విసర్గ అనమాట. ఆయన మళ్ళీ ఈ కర్మలు గుణాలన్నీ కూడా తీసుకొని వాటికి వచ్చే దేహాన్ని రకరకాల దేహాలు, రకరకాల రంగులు, రకరకాల ఇవన్నీ కూడా ఆ వాట్లల్లోకి ప్రవేశింపజేస్తారనమాట ఆ జీవాత్మల్ని. ఆ కర్మలతో మిళితమైనటువంటి జీవాత్మలు దేహంలో ప్రవేశిస్తాయి. గుణాలతో కర్మలతో మిళితమైనటువంటి జీవాత్మలు. ఆ కర్మల మూలంగా గుణాలు ఏర్పడతాయి కదా, దాంతో మిళితమైన జీవాత్మలు దేహంలో ప్రవేశిస్తాయి. దేహాలు ఒక్కొక్క దేహానికి ఒక్కొక్క రకం, ఒక్కొక్క రంగు, ఒక్కొక్క ఆకారం ఉంటుంది. ఆ విధంగా ఏర్పాటు చేసిన తర్వాత అంటే సృష్టి బ్రహ్మగారు చేసినట్ట లేకపోతే కృష్ణ భగవాన్ చేసినట్ట? బ్రహ్మగారు చేసినట్టే సృష్టి కదా. బ్రహ్మగారేనా సృష్టికర్త? చెప్పండి. హరే కృష్ణ. సృష్టికర్త ఎవరు? బ్రహ్మగారా లేకపోతే కృష్ణుడా? బ్రహ్మగారు నిమిత్తం అవుతారు కదమ్మా మాతాజీ. ఆ? బ్రహ్మగారు నిమిత్తం అవుతారు కదా. బ్రహ్మగారు నిమిత్తం అవుతారు కదా. బ్రహ్మగారు పుష్పంలో కూర్చొని ఉంటారు. అదే స్వామివారు మహావిష్ణువు సృష్టికర్తకు ఆ దివ్యమైన శక్తిని ఇచ్చిన తర్వాత ఆ బ్రహ్మ భగవంతుడు సృష్టి చేసిన తర్వాత దాన్ని మళ్ళీ విసర్గ మళ్ళీ ప్రతి సృష్టి చేస్తారు ఆయన బ్రహ్మగారు. అంటే ఆ జీవులన్నిటికీ దేహాలు ఇవ్వమని చెప్పినని ఈయన ఆదేశంతోనే ఆ మొత్తం కూడా దేహాలు అవన్నీ కూడా ఏర్పడతాయి అన్నమాట. ఆ దేహాలన్నీ సృష్టించి దాంట్లోకి ఆ గుణాలన్నింటినీ కూడా పంపిస్తారు. అట్లా అయిన తర్వాత ఇప్పుడు కోటాను కోట్ల జీవులకు బీజప్రదాత అవుతున్నారు ఎవరు? మన కృష్ణ భగవానుడు. చరాచర జగత్తు ఏర్పడుతుంది. భౌతికంగా స్త్రీ పురుషుల కలయికతో జరిగేది భగవంతుడి దృష్టిపాతంతోనే జరిగింది ఇక్కడ. దృష్టిపాతం ప్రకృతిని చూడంగానే ఆమెకి గర్భంలో ప్రవేశిస్తాయి అన్నమాట. అవన్నీ అవిద్యతో ఆవృతమైన జీవాత్మలు కర్మలు ప్రవేశపెడుతున్నాయి. కర్మల్లో ప్రవేశపెడుతున్నారనమాట. దాంతో కోటాను కోట్ల జీవాత్మలు ప్రవేశపెట్టారు. 23 తత్వాలతో కూడిన అండాలు బ్రహ్మాండంలో ప్రవేశపెట్టబడినాయి. ప్రతి బ్రహ్మాండంలో కూడా గర్భోదక సాయి విష్ణువు ప్రవేశించారు. కోటాను కోట్ల బ్రహ్మాండాలు, వాటిల్లో ప్రతి బ్రహ్మాండంలో కూడా గర్భోదక సాయి విష్ణువు ప్రవేశిస్తారు. అట్లా ముద్దలుగా ఉన్న 23 ఎలిమెంట్స్ ఏర్పడిన గర్భాలు పొదగబడతాయి. ఎక్కడ? ప్రకృతి మాత గర్భంలో జీవాత్మలుగా శరీరాలు తీసుకుంటాయి. దేవతలు, రాక్షసులు, కింపురుషులు, జంతువులు వీళ్ళందరూ ప్రకృతే నా యోని అని చెప్పినాను అంటున్నారు భగవంతుడు. ప్రకృతే నా యోని, అందు నుండి అనేక జీవాత్మలు పుట్టుకనిస్తాయి అని చెప్పినని చెప్తున్నారు. మమ యోనిర్ మహద్బ్రహ్మ అని చెప్తున్నారు శ్లోకంలో. తస్మిన్ గర్భం దదామ్యహం. అట్లా బీజప్రదాతగా ఎవరంటే భగవంతుడే తండ్రి, ప్రకృతి మాత తల్లి అన్నమాట. మహావిష్ణువు శరీరం నుంచి జీవాత్మలు ఎన్నో మార్పులు చెంది రకరకాల దేహాలు ఏర్పడతాయి. ఆ రకరకాల దేహాల్లో మొత్తం కూడా ఈ కర్మలతో ఈ గుణాలకి సంబంధించినటువంటి ఆ జీవాత్మల్ని ప్రవేశపెడతారనమాట దేహంలో. ప్రవేశించిన తర్వాత అదే జ్ఞానం. ఆ జ్ఞానం పొందనప్పుడు మళ్ళీ మహావిష్ణువు శరీరంలోకి మళ్ళీ ఈ జ్ఞానం మనం తెలుసుకోలేదు. ఫిలాసఫికల్గా మనం తెలుసుకుంటేనే మనకి భక్తిలో మనకి అభివృద్ధి ఉంటుంది, దృఢ శ్రద్ధ ఏర్పడుతుంది.
లేకపోతే తెలియదు అనమాట, మనకి ఏర్పడదు. అందుకని ఫిలాసఫీ తెలుసుకోవాలి. తెలుసుకున్నప్పుడు మనకి భగవంతుడు అంటే ఏంటి అన్నది తెలుస్తుంది. అప్పుడు ఆయన మీద ప్రేమ, విశ్వాసం, శ్రద్ధ అన్నీ కూడా ఏర్పడతాయి. ఎట్లా అయితే మన తల్లిదండ్రులు మనకి తెలిస్తే, తెలియలేదనుకోండి వాళ్ళ మీద ఇదేమి ఉండదు మనకి. మన అమ్మ ఈమె, మన నాన్న ఈయన అనేటప్పటికీ వాళ్ళ మీద మనకి ప్రేమ కలుగుతుంది కదా. అదేవిధంగా ఇక్కడ మనము ఆ భగవంతుడే బీజ ప్రదాత, పిత అని చెప్పనని తెలుసుకోవాలన్నమాట. భగవంతుడు మన తల్లి తండ్రి అసలైన వారు, అసలు వాళ్ళే తల్లిదండ్రి అని చెప్పనని అనుకుంటాం. అసలు తండ్రి మహావిష్ణువు. ఇంకా పైకి వెళ్తే మహావిష్ణువు యొక్క ఆ ఏర్పాటు చేసినటువంటి కృష్ణ భగవానుడు, ఆ కృష్ణ భగవాను నుంచి వచ్చిన పురుష అవతారాలు. శ్రీకృష్ణుడి అంశే విష్ణువు. అవిద్య విద్య నుండి బయటపడితే జీవాత్మలు ముక్తిని పొందుతాయి. సర్వయోనిషు కౌంతేయ ముత్తయః సంభవంతి యాః తాసాం బ్రహ్మ మహద్యోనిః అహం బీజప్రదః పితాః. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు ప్రకటితమయ్యాయని, మరియు నేను వాటికి విత్తనం ఇచ్చే తండ్రినని అర్థం చేసుకోవాలి. బీజప్రదాత నేనే అనే విషయాన్ని అర్థం చేసుకోవాలి. అదే జ్ఞానం అన్నమాట. నేనే అంటే కృష్ణ భగవానుడే బీజప్రదాత. 84 లక్షల జీవరాశులన్నింటికీ కూడా భగవంతుడే తండ్రి. సత్వన్నదస్తమైతే గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. జీవాత్మలు మొదట కారణోదక సాయి విష్ణువులో ఉన్న జీవాత్మలు దృష్టిపాతం చేసి ప్రకృతిలో ప్రవేశపెట్టారు. ప్రవేశపెట్టిన తర్వాత బ్రహ్మదేవుడు అవిద్యతో ఆవృతమైన జీవాత్మలకు సూక్ష్మ మరియు స్థూల దేహాలని ఇస్తారన్నమాట. ఇచ్చిన తర్వాత ప్రకృతి నుండి 23 తత్వాలు ఏర్పడి అవి బ్రహ్మాండాలుగా మారినాయి. ఆ బ్రహ్మాండాల్లో అన్నింటిలో కారణోదక సాయి, గర్భోదక సాయి రూపంలో ప్రవేశిస్తారు. గర్భోదక సాయి విష్ణువు అంటే ఏంటి? ఆ గర్భంలో నుంచి పుష్పం వస్తుంది కదా. ఆ కారణోదక సాయి విష్ణువే గర్భోదక సాయి విష్ణువులో విష్ణు రూపంలో బ్రహ్మాండంలో ప్రవేశిస్తారట. ప్రవేశించిన తర్వాత ఆ గర్భోదక సాయి గర్భంలో పెట్టుకుని తల్లి గర్భంలో ఎలా డైరెక్ట్ చేస్తుంది శాస్త్రవిజ్ఞ అని చెప్పిన అనేది మనకి డౌట్ కలుగుతుంది. అన్నీ పిండాలన్నీ కూడా గర్భోదక సాయి విష్ణువులో కదా ఉన్నది. అవన్నీ ఎట్లా మనకి ఎట్లా తెలుసుకోవాలి ఈ జ్ఞానాన్ని అంటే శాస్త్ర జ్ఞానంతో తెలుసుకోవాలి. శాస్త్రమే ప్రమాణం మనకి. నేను నమ్మను అంటే కుదరదు. నమ్మకపోతే ఏం చేస్తావు? పో, నమ్మి తీరాలంతే. శాస్త్రాన్ని మనం ఫాలో అవ్వాలి. శాస్త్రం ప్రకారంగా మనము తెలుసుకుంటాం. భక్తిని ఆచరించకూడదు. శాస్త్రం ప్రకారంగా మనం ఆ ఫిలాసఫీ తెలుసుకోకుండా భక్తిని ఆచరిస్తే అది మనకి నిలవదు, పడిపోతాం అన్నమాట. మళ్ళీ త్రిగుణాలతో ఏర్పడింది శరీరం అనేది తెలుసుకోవాలి. జీవాత్మ ఈ శరీరంతో బంధింపబడింది. సుఖ దుఃఖాలను భోగిస్తూ ఉంటుంది. ఈ మన శరీరంలో వచ్చే సుఖ దుఃఖాలు, మాన అవమానాలు ఇవన్నీ కూడా సంతోషము, ఆనందం ఇవన్నీ కూడా నావే అని చెప్పినా అనుకుంటుంది జీవాత్మ.
భోగిస్తూ ఉంటుందన్నమాట ఆ శరీరాల్లో. భౌతిక ప్రకృతిలో బద్ధుడై ఉంటాడు. గద్బోధక సాయి విష్ణువుది ఆధ్యాత్మిక శరీరం. విరాట్ స్వరూపుడిదేమో భౌతిక రూపం. అది శాశ్వతం కాదు. విరాట్ రూపం శాశ్వతం కాదు. విరాట్ రూపం ఎప్పుడు కూడా తాత్కాలికం. ఆ గర్భోదక సాయి విష్ణువుది మాత్రం శాశ్వతమైన రూపం అన్నమాట. ఆధ్యాత్మిక శరీరం. త్రిగుణాల ప్రభావం: గుడ్నెస్, ప్యాషను, ఇగ్నరెన్స్. సత్వగుణం, రజోగుణం, తమోగుణం. సత్వగుణంతో నిద్ర లేచి పొద్దున్నే నిద్ర లేస్తారు. లేవగానే ఇలా జపం చేసుకుంటూ ఉంటారు. రజోగుణం వాళ్ళు ఈ విధంగా ఎక్సర్సైజులు చేస్తూ ఉంటారు. తమోగుణం ఉన్న వాళ్ళు బెడ్ మీద నుంచే లేవరనమాట. అలా పడుకొని ఆ సెల్ ఫోన్ నొక్కుంటూ కూర్చుంటారు. త్రిగుణాల ప్రభావాలు: వేకప్ టైం 5 o'clockకి లేస్తే సత్వగుణము, 8కి లేస్తే రజోగుణము, 11 గంటలకి నిద్ర లేస్తే తమోగుణం. ఏంటిది? సత్వగుణమేమో ఎప్పుడు ఆధ్యాత్మిక గ్రంథాలను అధ్యయనం చేస్తూ ఉంటారు. రజోగుణంలో ఉన్నవాళ్ళు ఎట్లా ధనాన్ని సంపాదించాలి, ఎట్లా పేరు ప్రతిష్టలు పెంచుకోవాలి, ఈ జాసలో ఉంటారనమాట. తమోగుణంలో ఉన్న వాళ్ళేమో వాళ్ళు వినాశనాన్ని ఎదుటి వాళ్ళ వినాశనాన్ని చూస్తూ ఉంటారు. వాళ్ళు ఏం చేస్తున్నారో కూడా వాళ్ళకే తెలియదు. బ్యాడ్ హ్యాబిట్స్ ఉండి వాళ్ళు మత్తులో ఉంటారనమాట. సత్వగుణం పాజిటివ్, ప్యూరు, ప్లెజరు, డివైన్. రజోగుణం కంట్రోలింగు, మిక్స్డ్, సెల్ఫిష్, డిజైర్స్, హ్యూమన్. నెగటివ్. తమోగుణమేమో నెగటివ్, ఇంప్యూరు, పెయిన్, డెమోనిక్. రాక్షస లక్షణం తమోగుణం. ఓ పాపరహితుడా, వాటిలో సత్వగుణము నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తూ మనిషిని అన్ని పాపాల నుంచి విముక్తి చేస్తుంది. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. సత్వగుణం. దత్తస్త్వం నిర్మలత్వా ప్రకాశకమనామయం సుఖసంగేన బధ్నాతి జ్ఞానసంగేన చానఘా. ఓ పాపరహితుడా, వాటిలో సత్వగుణం నిర్మలమైనది కావడం వల్ల ప్రకాశింపజేస్తుంది అని చెప్తున్నారు. అహంకారము, బుద్ధి, చిత్తము వీటన్నింటిపైన కూడా సత్వగుణం ప్రభావం చూపిస్తూ ఉంటుందన్నమాట. ఈ సత్వగుణ ప్రభావం ఎక్కువగా ఉన్నప్పుడు ఆ జీవుడికి భౌతిక సుఖం కొరకు కోరుతుందన్నమాట. భౌతిక సుఖం చాలా భౌతికంగా వాళ్ళకి సుఖంగా ఉంటుంది, ఆనందంగా ఉండగలుగుతూ ఉంటారు సత్వగుణం పెరిగినప్పుడు. సత్వగుణంలో ఉన్న జీవాత్మ అవిద్యను పోగొట్టుకోవాలనుకుంటే తపస్సు చేయాలి. సత్వగుణంలో ఉంటే ఉన్నట్లు తెలుసుకోగలుగుతారు. అది తపస్సు చేయాలి. సత్వగుణంలో ఉన్న జీవాత్మ ఏం చేయాలంటే భగవంతుడి గురించి తపస్సు చేయాలి. అప్పుడు ఆ జీవాత్మ ఉన్నట్టుగా తెలుసుకోగలుగుతుంది సత్వగుణంలో ఉన్నప్పుడు. ఏంటంటే ఏదన్నా శాస్త్రాధ్యయనం చేసిన
అప్పుడు వాళ్ళకి సత్వగుణంలో ఉంటే గనక బాగా వాళ్ళకి గ్రాస్ప్ చేయగలుగుతారు, లేకపోతే గ్రాస్ప్ చేయలేరు. ఒకే విషయం ఒక్కో రకంగా ఒక్కొక్కరికి అర్థం అవుతుంది. గుణాల ప్రభావం వలన ఒక్కో రకంగా ఇప్పుడు కరెక్ట్గా ఒకే విషయాన్ని రకరకాలుగా అర్థం చేసుకుంటారు. కరెక్ట్గా అర్థం చేసుకున్నది ఎవరు అంటే తత్వగుణంలో ఉన్నవాళ్ళు కరెక్ట్గా గ్రహించగలుగుతారు. ఏడోది రజోరాగాత్మకం విద్ధి తృష్ణా సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఇప్పుడు రజోగుణం స్త్రీ పురుషుల మధ్య ఉన్న ఆకర్షణ అనులక్షణం కలిగి ఉన్నది. స్త్రీ పురుషుడి కోసం చూస్తుందట, పురుషుడేమో స్త్రీ కోసం చూస్తాడట. ఇది రజోగుణం. నెక్స్ట్ పెద్ద పెద్ద కార్లు కావాలి, షాపింగ్ మాల్స్ కావాలి, స్త్రీ సాంగత్యం కావాలి. ఇవన్నీ కూడా రజోగుణానికి సంబంధించినవి అన్నమాట. మనకు సంభవం కాని వస్తువు అయినప్పటికీ కూడా కోరిక వలన విపరీతంగా పొందాలి అనేటువంటి కోరికతో అది పొందేదానికి ప్రయత్నం చేస్తూ ఉంటారు. అది తీరనందువలన దుఃఖానికి లోనైతూ ఉంటారు. ఎక్కువ కారం తినాలనిపిస్తూ ఉంటుంది వీళ్ళకి, మనసులో కోరికలు కలుగుతూ ఉంటాయి. దొరకనివి దొరకపుచ్చుకోవాలి, ఏ విధంగా అయినా సరే ప్రయత్నం చేసి అవి పొందాలి అనేటువంటి దీంట్లో ఉంటారు. పని గంటలు ఎక్కువ గంటలు పనిచేస్తారు వీళ్ళు, రజోగుణంలో ఉన్న వాళ్ళు. ఎందుకు? ఇంద్రియాలని తృప్తిపరచడం కోసము, నెక్స్ట్ ధనాన్ని సంపాదించి బాగా రిచ్గా మారిపోయి అందరి దగ్గర గౌరవ మన్ననలు పొందటానికి, దీనికన్నిటికీ కూడా వాళ్ళు ఎక్కువ గంటలు పనిచేసి ఆ రజోగుణంలో ఉంటారన్నమాట. 8వ శ్లోకం. తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిస్తన్నిబధ్యాత భారత. వీళ్ళేం చేస్తారు? తమో గుణం ఉన్నవాళ్ళు, అర్జున అజ్ఞానం వలన జనించే తమో గుణం ప్రాణాలన్నింటికీ అవివేకం కలుగజేస్తుందని ప్రాణులన్నింటికి తెలుసుకో. అది పిచ్చితనము, సోమర్తనము, నిద్రలలో ఆత్మను శరీరంలో బంధిస్తుంది. వీళ్ళు పాచిపోయినవి తిందాం అనుకుంటారు, పాచిపోయినవి తింటుంటారు. అంటే బాగా పులిసిపోయినవి, ఫ్రెష్ ఫుడ్ ఇష్టపడరు వీళ్ళు. తామసిక ఆహారం అంటే ఈ మాంసాహారం, ఇవన్నీ కూడా వాళ్ళు ఇష్టపడుతూ ఉంటారు. ఎవరన్నా ఏదైనా అన్నా, ఏదైనా మాట్లాడినా పెడార్థాలు తీస్తూ ఉంటారు. అంటే ఎదుటివాడు ఎందుకు అన్నాడు, ఏం మాట్లాడాడు అన్నది వాడికి అర్థం కాదనమాట. సరిగ్గా వాడు గ్రాస్ప్ చేయలేడు, బద్ధకస్తుడుగా ఉంటాడు, సోమరితనం పెరుగుతుంది, సరైన ఆలోచనలు ఉండవు, అలసత్వము, నిద్ర, ఇవన్నీ కూడా ఉంటాయి తమో గుణం లక్షణాలు. తర్వాత 9. సత్వం సుఖే సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్యతు తమః ప్రమాదే సంజయత్యుత. అర్జున, సత్వగుణము సుఖం చేకూరుస్తుంది, రజోగుణం కర్మల్లో బంధిస్తుంది, తమో గుణమేమో జ్ఞానాన్ని కప్పేస్తుంది, వ్యక్తిని బుద్ధిహీనతలో బంధింపజేస్తుంది తమో గుణం. సత్వగుణంలో ఉంటే టైంకి అన్నీ సక్రమంగా జరిగిపోతూ ఉంటాయి, వాళ్ళు సరైన నిర్ణయాలు తీసుకోగలుగుతూ ఉంటారు, సుఖాన్ని పొందుతూ ఉంటారనమాట. సత్వగుణంలో సుఖం లభిస్తుంది. ఎట్లా? వాళ్ళు సరైన నిర్ణయం తీసుకోగలుగుతారు కదా.
తీసుకుని కర్మల్లో బద్ధుడు కాకుండా ఉంటారు వాళ్ళు. సరైన కర్మలు చేసుకుంటూ ఉంటారు. కానీ రజోగుణం, రజకర్మణి భారత, కర్మలు చేయటంలో బద్ధులైపోతారు రజోగుణం ఉన్నవాళ్ళు. తమో గుణం ఉన్న వాళ్ళేమో బుద్ధిహీనతతో వాళ్ళు దేన్ని కూడా అర్థం చేసుకోలేరు. అది తమో గుణం. అట్లా ఉంటారు వాళ్ళు, తమో గుణంలో ఉన్నవాళ్ళు. ఏంటిది? రమ రజస్తమస్యాభిభూయ సత్వం భవతి భారత, రజసత్వం తమస్యైవ తమస్సత్వం రజస్తథా. ఓ భరత్ కుమారుడా, కొన్నిసార్లు రజస్తమో గుణాలను అణిచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. మరికొన్నిసార్లు సత్వగుణాన్ని అణిచి రజోగుణం ఆధిపత్యం చెలాయిస్తుంది. ఇతర సమయాల్లో తమో గుణం సత్వగుణం రజోగుణాలను ఓడిస్తుంది. ఈ విధంగా ఎల్లప్పుడూ ఆధిపత్యం కోసం పోటీ జరుగుతూ ఉంటుంది. ఇక్కడ చూడండి, మనసు మీద ఆధిపత్యం చేస్తాయి అన్నమాట. సత్వగుణం ఒక్కొక్కసారి అయితే, రజోగుణం ఒక్కొక్కసారి అయితే, ఈ రెండింటిని కాదని తమో గుణం ఆక్రమించేస్తూ ఉంటుంది ఒక్కొక్కసారి. ఇప్పుడు ఎట్లా అయితే ఒక డ్రామా జరుగుతుంది అనుకోండి, స్టేజ్ మీద రకరకాల లైట్లు పెడతారు. ఆ లైట్లు వేస్తూ ఉంటారు. వేస్తూ ఉంటే ఆ స్టేజ్ కలర్ మారిపోతూ ఉంటుంది. ఎల్లో కలర్ వేసినప్పుడు ఎల్లో, రెడ్ కలర్ వేసినప్పుడు మళ్ళీ ఎల్లో కలర్ మాయమైపోతుంది. అట్లా మనిషి జీవుల్లో కూడా రజోగుణము, సత్వగుణము, మళ్ళా తమో గుణము, ఈ మూడు కూడా మారిపోతూ ఉంటాయి అన్నమాట. స్టాండర్డ్గా ఉండవు. ఒకదాని తర్వాత ఒకటి ఆధిపత్యం చెలాయించుకుంటూ ఉంటాయి. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమేచ్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానంతో ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితమని తెలుసుకోను. అన్ని ద్వారాలు అవేంటి? అవన్నీ కామంతో నిండి ఉంటాయి. కోరిక, ఆ ద్వారాలన్నీ కూడా కామంతో ఉండకుండా జ్ఞానంతో నిండి ఉన్నప్పుడు అది సత్వగుణం యొక్క ప్రకటితం అని తెలుసుకోమంటున్నారు. నవద్వారాలు సర్వద్వారేషు కౌంతేయ, అన్ని ద్వారాలు కూడా ఏంటంటే కళ్ళు, తర్వాత ఈ చెవులు, ముక్కు రంధ్రాలు, తర్వాత మనకి నాభి దగ్గర రంధ్రం ఉంటుంది, తర్వాత 2 మర్మావయవాలు, ఇవన్నీ కూడా మనకి కోరికలతో నిండి ఉంటాయి అన్నమాట. ఆ కోరికలు నిండకుండా వాళ్ళు గుణాతీతులుగా మారి అవి ఎప్పుడైతే ప్రకాశవంతమైతాయో అప్పుడు వాళ్ళల్లో సత్వగుణం యొక్క ప్రకటితం అవుతుంది. సత్వగుణం ఉన్నప్పుడే వాళ్ళకి అవి ప్రకాశితం అవుతాయి అన్నమాట. ఓ భరతులలో ప్రధానుడా, లోభ ప్రవృత్తిరారంభ కర్మణామసమస్పృహ రజసేతాని జాయంతే వివృద్ధే భరతర్షభ. ఈ భరతుల్లో ప్రధానుడా, ఓ భరతుల్లో ప్రధానుడా, రజోగుణం పెరిగినప్పుడు లోభము, కామ్యకర్మల కొరకు దురాశ, ఇవన్నీ కూడా పెరుగుతాయి. రజోగుణంతో తీవ్ర ప్రయత్నం చేస్తాం మన కోరిక తీరటం కోసంగా. అదుపులేని కోరికలు, ఇవన్నీ కూడా అత్యాశ, ఇవన్నీ కూడా ఉంటాయి రజోగుణం ఉన్నప్పుడు. రజోగుణం ఆధిపత్యంలో ఉన్నప్పుడు లోభము, కామ్యకర్మము, తీవ్ర ప్రయత్నము, అణుచుకోలేని కోరికలు, తపన, అవి తీరుతాయా లేదా అనేటువంటి దిగుల్లో ఉంటారు.
తపన పడుతూ ఉంటారు. సత్వగుణాధిపత్యం ఎలా ఇచ్చినప్పుడు ఈ విధంగా సంతోషంగా ఉంటారు. తమో గుణంలో ఉన్నప్పుడు అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి. ఇది తమో గుణం. వాళ్ళు ఏం తింటున్నారో తెలియదు, ఏం చేస్తున్నారో తెలియదు, కుళ్ళిపోయిన ఆహారం తింటారు, పాసిపోయినవి ఇవన్నీ కూడా ఇష్టపడతారు. ఎక్కువ పుల్లగా ఉండేవి ఇవన్నీ కూడా వాళ్ళు తింటూ ఉంటారనమాట. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాన్ లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానముగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండే ప్రత్యేక లోకాలకి చేరుకుంటారు. పవిత్రమైనట్టు లోకాలు అన్నమాట అవి. అజ్ఞానులు ఉండే లోకానికి చేరుకుంటారట అందరు సత్వగుణంలో ప్రధానంగా ఉంటే గనక. రజసి ప్రళయం గత్వా కర్మ సంగేషు జాయతే తదా ప్రళీనస్తమసి మూఢయోనిషు జాయతే. మనిషి రజోగుణ ప్రధానముగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తారు. తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతు జాతుల్లో జన్మిస్తాడనమాట. కర్మణ సుకృతస్యాహుః సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సత్వగుణంలో చేసిన కార్యాలు ఫలప్రదాలు, పవిత్రమైన కార్యాలు చేస్తాం. రజోగుణంతో చేసే పనులు దుఃఖ కారణాలు. తమోగుణంతో చేసేవేమో అజ్ఞానంలో చీకటిలో పడేస్తూ ఉంటాయి. సత్వగుణంతో చేసే కార్యాలంటే ఇట్లా టెంపుల్స్కి వెళ్ళటం, టెంపుల్స్కి దానం ఇవ్వటం, టెంపుల్స్ కన్స్ట్రక్షన్కి దానికి తోడ్పడటం, ఇవన్నీ కూడా సత్వగుణంలో ఉన్న కార్యాలు అన్నమాట. అవి ఫలాల్ని పవిత్రమైనటువంటివి, ఫలప్రదమైనటువంటివి అవి. తర్వాత ఈ రజోగుణంతో ఉన్నటువంటివి ఏంటంటే ఒక ఇల్లు ఉంటుంది, ఇంకా పెద్దది కట్టుకుందాం అనుకుంటాం, అది ఈఎంఐ కట్టలేకపోతే దుఃఖం వస్తుంది. సక్రమంగా కట్టలేకపోయినా దుఃఖం వస్తుంది. రజోగుణం దుఃఖంలో, కోపంలో, వీటిల్లో పడిపోతాం. అంటే ఆశ కూడా కలిగి ఉంటారు వాళ్ళు. కాస్తతో మనకి హ్యాపీగా జీవిద్దాం అనుకోరు. ఇంకా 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 అనేటువంటి ఆశే ఉంటుంది వాళ్ళకి, కోరిక. అదే తమో గుణంలో ఉన్న వాళ్ళు ఏంటంటే అసలు ఏవి వాళ్ళు ఆలోచించరు, బద్ధజీవులుగా ఉంటారనమాట తమో గుణంలో ఉన్నటువంటి వాళ్ళు. సత్తా సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాద మోహో తమసో భవతో జ్ఞానమేవ చ. సత్వగుణంచే నిజమైన జ్ఞానము, రజోగుణంచే లోభము, తమోగుణంచే పిచ్చితనము, మోహము వృద్ధి చెందును. ఇక్కడ చూడండి ఫొటోస్ ఎట్లున్నాయో. సత్వగుణంలో ఉన్నవాడి ఫోటో ఎట్లుంది, రజోగుణంతో ఉన్న ఒకటే వ్యక్తి ఫేస్ ఎలా ఉంది అన్నది అబ్జర్వ్ చేయండి మీరు. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్య గుణవృత్తిస్థా అధో గచ్చంతి తామసాః. సత్వగుణంతో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు చేరుకుంటారు, అప్పర్ ప్లానెట్స్లోకి. రజోగుణంతో ఉన్న వాళ్ళు ఏంటంటే మిడిల్లోనే ఇక్కడే మళ్ళీ పుడుతూ ఉంటారు, చచ్చిపోతూ ఉంటారు, మళ్ళీ పుడుతూ ఉంటారు, జన్మలు తీసుకుంటూ ఉంటారు. అదే తమో గుణంలో ఉన్న వాళ్ళు డౌన్ ప్లానెట్స్కి వెళ్ళిపోతారు, లోయర్ ప్లానెట్స్కి, అధోగతి పాలవుతారు. ఇప్పుడు సత్యలోక్, ఇప్పుడు ఇక్కడ చూడండి, భూలోక, భువర్లోక, సువర్లోక, స్వర్గలోక, మహర్లోక, జ్ఞానలోకం, తపల్లోకం, ఇది మహర్లోక, జ్ఞానలోక, తపోలోక, సత్యలోక. తర్వాత
లోయర్ ప్లానెట్స్ ఏంటంటే అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ. ఆ డౌన్ ప్లానెట్స్ అన్నీ అవి, అప్పర్ ప్లానెట్స్ అన్నీ అవి అనమాట దివ్య గ్రహాలు. మధ్య గ్రహం ఏది అంటే భూమి మనది. అర్జున ఉవాచ కైర్లింగై స్త్రీన్ గుణానేతాన్ అతితో భవతి ప్రభో కిమాచర కథం చైతాన్ త్రీన్ గుణాన్ అతివర్తతే. ఓ ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఏ విధంగా ఉంటాయి? అతడు ఏ విధంగా ప్రవర్తిస్తాడు? అతను త్రిగుణాల బంధం నుంచి అతీతంగా ఎలా అవుతాడు? త్రిగుణాలకు అతీతంగా ఎలా ఉంటాడని ప్రశ్నిస్తున్నారు అనమాట అర్జున్. కృష్ణ భగవానుడు చెప్తున్నారు, ఓ పాండుకుమారుడా, ప్రకాశము ఆసక్తి మోహము కలిగినప్పుడు ద్వేషించనివాడు, లేదా అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణాల యొక్క ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోవాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలా చూసువాడు, మట్టిని రాయిని అన్నిటినీ కూడా సమానంగా చూస్తాడు, బంగారాన్ని. ఈ విధంగా ఎవరైతే ఉంటారో వాళ్ళు ప్రశంసలు అక్కర్లేదు, నిందలు అవసరం లేదు వాళ్ళకి. అగౌరవము అగౌరవము ఇలాంటివన్నీ కూడా వాళ్ళకి ఏవి ఉండవు. అన్నింటిలో కూడా సమాన స్థితిని పొందుతూ ఉంటారనమాట. భౌతిక కార్యకలాపాలను త్యజించిన వాడు ప్రకృతి గుణాలను అధిగమించిన వాడని తెలుసుకోవాలి. హరే కృష్ణ హరే కృష్ణ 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 హరే. ఈ విధంగా గుణాల ప్రభావం మనిషి మీద చూపిస్తూ ఉంటుందో ప్రభు ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడికి లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, త్రిగుణాతీతుడు ఏ విధంగా ఉంటాడు అని చెప్పనని అడిగారు. అతడు, ఓ పాండుకుమార, ప్రకాశము ఆసక్తి మోహము కలిగినప్పుడు ద్వేషించనివాడు, అవి లేనప్పుడు కోరుకోనివాడు, భౌతిక గుణాల యొక్క ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా ఉండేవాడు, గుణాతీతుడు అనమాట, అతీంద్రియంగా మిగిలిపోవాడు, ఆత్మ ఎందే స్థితుడై ఆనందాన్ని బాధని ఒకేలాగా తీసుకునేవాడు, మట్టిని రాయిని బంగారాన్ని సమాన దృష్టితో చూసేవాడు, కావలసినవి మరియు అవాంఛనీయమైనవి వాటికి సమానంగా ఉండేవాడు, ప్రశంసలు నిందలు గౌరవము అగౌరవము సమానంగా ఉన్నవాడు, స్నేహితుడు మరియు శత్రువు ఇద్దరిని కూడా ఒకే రకంగా చూసేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించినవాడు, ప్రకృతి గుణాలకు అధిగమించినవాడు అనమాట ఆయన. ఎవరైతే ఈ పై లక్షణాలన్నీ ఉంటాయో వాళ్ళు గుణాతీతులుగా మారుతారు. భగవంతుడే అయితే ఏ విధంగా అయితే గుణాతీతుడో ఆ విధంగా మారుతారు. అన్ని పరిస్థితుల్లో సమానత్వం, ప్రశంస, నింద, గౌరవం, అవమానం, ఆనందం, దుఃఖం అని చెప్పుకున్నాం కదా. చదివాను. మాంఛయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితుల్లోనే నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండు వాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మస్థితికి చేరుకుంటాడు. ఆ భౌతికమైనటువంటి గుణాలకు అతీతంగా మారిపోయి బ్రహ్మస్థితికి చేరుకుంటారట ఎవరైతే నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉన్నవాళ్ళు.
బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. అమరము, అనస్వరము, శాశ్వతమైన మరియు పరమ ఆనందమునకు సహజస్థితి అయిన నిరాకార బ్రహ్మమునకు నేలే మూల ఆధారము. ఆ నిరాకారంలో అంత కాంతి ఉంది, చాలా గొప్పది అనుకుంటారు వీళ్ళు, యోగా చేసేవాళ్ళు అందరూ కూడా జ్ఞానులు. కానీ ఆ నిరాకారంలో ఉన్నటువంటి ఆ బ్రహ్మజ్యోతికి కూడా నా శరీరంలో నుంచి వచ్చినటువంటి కాంతి అది అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. నేనే మూల ఆధారం అన్నింటికి అని. బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి. ఈ శరీరంలో ఉన్నప్పుడే మానవ జీవిత లక్ష్యం ఏంటంటే ఆ భగవద్ధామానికి చేరుకోవటం. కాబట్టి ఈ టైంని వేస్ట్ చేయకూడదు. మనం ఆ సమయాన్ని జాగ్రత్తగా మనం దాన్ని సద్వినియోగం చేసుకోవాలి. మన బాధలకు మరణం ఒకటే. టకామని చచ్చిపోతారు. ఏదన్నా మార్కులు తక్కువ వచ్చినాయనో, ఏంటో భార్యతో ప్రాబ్లం వచ్చిందో, భర్తతో ప్రాబ్లం వచ్చిందనో టకామని చచ్చిపోతారు. మరణం ఒక్కటే మార్గం కాదని చెబుతున్నారు. కావున వైకుంఠధామం కోరుకోవడానికి సరైన మార్గాన్ని ఎన్నుకోవాలి. ఆ చచ్చిపోయిన వాళ్ళు ఏమవుతారు? సువర్లోకానికి వెళ్తారు. ఆ సువర్లోకంలో మొత్తం దయ్యాలు, పిశాచాలు అవన్నీ కూడా వేళ్లాడుతూ ఉంటాయి. దాహానికి, ఆకలికి, అన్నింటికి కూడా వాళ్ళ పాపం అంతా కరిగిపోయి వాళ్ళది మొత్తం ప్రక్షాళన అయిన తర్వాత అప్పుడు మళ్ళీ జన్మ తీసుకుంటారు వాళ్ళు. అప్పటిదాకా అట్లా వేళ్లాడుతూనే ఉంటారు అక్కడ ఆ లోకంలో. బాధ్యతాయుత ఎంపికలు. ఏదోలో వెళ్ళాలి మనము అన్నది మనమే నిర్ణయించుకోవాలి. ఇప్పుడు అష్టాంగ యోగం చేయాలా, భక్తి యోగం చేయాలా, ఏది మంచిది? 2 దారులు కూడా భగవంతుడివే కాబట్టి 2 మంచివే అని చెప్పనని ఇక్కడ చెప్తున్నారు. మన బాధలకు మరణం ఒకటే మార్గం కాదు. కావున వైకుంఠధామానికి చేరుకోవడానికి సరైన మార్గాన్ని ఎంచుకోవాలి. మనల్ని కట్టేస్తాయి. కృష్ణుడి మనకు విముక్తిని ప్రసాదిస్తారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈరోజు చాప్టర్లో ఎవరికైనా డౌట్స్ ఉన్నాయా? ఒక్క నిమిషము, నేను ఇది స్టాప్ చేసేసి వస్తాను.